Hello all, welcome back to our channel Smart Shravanti. This video lo one of my favorite place in Komaram Bhim Jilla Ada project. Chala beautiful place. Meer kuda chuseyandi. ఎన్నిసార్లు వెళ్ళినా ప్రతిసారి నాకు ఒక సర్ప్రైజ్ ఫీలింగ్ వస్తుంది అన్నమాట ఆడా ప్రాజెక్ట్లో. బికాజ్ నాకు అక్కడ ఒక ఫేవరెట్ స్పాట్ ఉందన్నమాట. అవన్నీ మీకు చూపించాలి అనుకొని బయలుదేరేటప్పుడు అంతా బాగానే ఉండే. అక్కడికి వెళ్ళిన తర్వాత మొత్తం ఫసక్ అన్నమాట. ఫుల్ రెయిన్ అండ్ వాటర్ ఫ్లో కూడా చాలా ఎక్కువ ఉంది ఆడా ప్రాజెక్ట్లో. సో ఇక్కడైతే పైకి వెళ్ళడానికి లేకుండా స్టాప్ బోర్డ్ పెట్టేశారు. ఇదే ఫస్ట్ టైం ఇంత పెద్ద వాటర్ ఫ్లో అనేది దగ్గర నుంచి వీడియో తీయడం. ఎడిట్ చేసేటప్పుడు కూడా భయం అనిపించింది నాకైతే. మీకోసమే వీడియో అనేది ధైర్యం చేసి తీశాను. మీ అందరికి నచ్చుతుంది అనుకుంటున్నాను. ఫేవరెట్ స్పాట్ అన్నాను కదా, సో అదే అన్నమాట. డ్యూ టు హెవీ ఫ్లో అక్కడికి వెళ్ళేంత ధైర్యం లేదు అండ్ ఎవరు వెళ్ళొద్దు కూడా ఈ టైంలో. సో నా దగ్గర ఆల్రెడీ పాత వీడియో ఒకటి ఉంటే అది యాడ్ చేశాను. ఇలా ఉంటుందన్నమాట వ్యూ. ఇంకా బెస్ట్ వీడియో ఉంది నా ఛానల్లో, ఆల్రెడీ నేను పోస్ట్ చేస్తున్నాను. ఆ వీడియో లింక్ అనేది డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఒకసారి ఎవరైనా చూడాలనుకుంటే చూడండి. సడన్గా అయితే ఫుల్ క్లౌడీ అయిపోయింది. సో నేను అనుకున్న చిన్న వర్షం పడి పోతుందిలే, తర్వాత ఇంకా మంచిగా వీడియోస్ తీసుకోవచ్చని. బట్ కుదరలేదు, చాలా పెద్ద రెయిన్ పడింది అన్నమాట. సో ఇలా ఉంటుంది సరౌండింగ్స్. వీడియో ఎడిట్ చేసేటప్పుడు నాకేమనిపించిందంటే, అంత పెద్ద హెవీ వాటర్ ఫ్లో వాళ్ళ స్టాప్ అని రాయడం చూస్తే అది డేంజరస్ కాబట్టి రానివ్వట్లేదు. తక్కువగా ఉంటే అసలు మనం ఎవరు వెళ్ళము, అంత వాటర్ ఫ్లో తక్కువ ఉంటే చూడడానికి బాగోదని. ఒక లిమిట్గా ఉంటే అందరికి నచ్చుతుంది అండ్ సేఫ్ సైడ్ కూడా. సో మన లైఫ్లో కూడా ప్రతిదీ ఒక లిమిట్లో ఉంటేనే బాగుంటుందని నా ఒపీనియన్. మీ ఒపీనియన్ ఏంటో కామెంట్ సెక్షన్లో కమెంట్ చేయండి మర్చిపోకుండా. అవర్ అయితే నాన్ స్టాప్ వర్షం పడింది. కొంచెం తగ్గగానే స్టార్ట్ అయిపోయాం, మళ్ళీ ప్రాబ్లం అవుతుందని. ఎంత స్టార్ట్ అయినా మనసులో బాధగా ఉండే, వచ్చినందుకు వీడియో సరిగా తీయలేకపోయినా అనేసి. సో అందుకే కొంచెం ముందుకు వస్తే ఒక బ్రిడ్జ్ ఉంటుంది, అక్కడ నుంచి మొత్తం ఒకసారి కవర్ చేద్దాం అనుకొని. క్లైమేట్ మాత్రం చాలా బాగుంది, ఆ గ్రీనరీ కానీ. సో ఇలాంటప్పుడు చూస్తుంటే ఏమనిపిస్తుందంటే, అలాంటి ప్లేస్లో ఒక గుడిసె వేసుకొనైనా సరే హ్యాపీగా బతకచ్చు అని అనిపిస్తుంది. కానీ అది చెప్పడానికి చాలా బాగుంటుంది, ప్రాక్టికల్గా అస్సలు వర్కౌట్ అవ్వదు అన్నమాట. కంప్లీట్గా అడా ప్రాజెక్ట్ అయితే దాటి వచ్చేసాము. సడన్గా వర్షం తగ్గిపోయింది, క్లైమేట్ అంతా కూల్ అండ్ కామ్గా ఉందన్నమాట. సో అక్కడ నేను ఎంతసేపు వెయిట్ చేశాను వర్షం తగ్గిపోతే వీడియో తీద్దామని. సో అలా అయిపోయింది. చూశారు కదా పొలాల్లో కూడా వర్షం నీళ్ళు ఎట్లా వచ్చేసిందో. ఇంకా రోడ్డు పక్కకు ఆగి చూడ్డానికి బాగుందని వీడియో తీశాను. ఐ హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ మీద ఆల్ నోటిఫికేషన్ క్లిక్ చేయండి మర్చిపోకుండా. Thanks for watching. See you soon.